সবচেয়ে বেশি উত্তম দে ছঅল দঅন্নান। কুরবানি কি দঅন্নান হন চাই? কিয়া ছঅলর মাঝে হনো বরাত নাই দে এতল্লাই। বরাত অইলে মত্তর একটু যাইয়েরে কি ঝামেলা ফরি যাইবো। কিয়া উগ্গুয়া গরুর মাঝে হ বরাত? সাত বরাত। সাত বরাত কুরবানি গইত্তো যাই হনো উগ্গুয়া ট্যাবলেট বিয়ারি ঢুইক্কে দে অইলে সাত জনর কুরবানি ন অইবো। দ্বিতীয় নম্বরর মাঝে সাত জনর ভিতরে হনে গিয়ে একজন ইল্লা ঢুইক্কে দিয়া, ইতে হদ্দে মাইনষে হইবো, হামাকা কুরবানি গরা ন ফরের না, এক বরাত হানি গরি গই না, এন হইয়েরে হাইবল্লা গইজ্জে। তইলে সাত জনর কি ন অইয়ে? শুধু ইতার গো ন অইয়ে নয়। হজনর গো ন অইয়ে? সাত জনর গো ন অইয়ে। একজনে উগ্গুয়া কুরবানি দি ফাইল্লে গরু তো, ইয়ান অইলদে সবচেয়ে বেশি উত্তম। এতল্লাই এদ্দুর যাই ন ফারে দে এতল্লাই অন্তত পক্ষে কুরবানি দিলে উগ্গুয়া কি দঅ? ছঅল। ইয়ার তোঁয়ারা তৌফিক দইজ্জে দে অইলে কি দঅ? গরু দঅ। ইয়ার তোঁয়ারা যদি আরো সুন্দর লাগে দে অইলে মোষ দঅ। ইয়ার তোঁয়ারা আরো ভালা লাগে দে অইলে উট দঅ। এই চাইরগুয়া পশু বাদে দুনিয়ার মাঝে আর হনো পশু লইয়েরে কুরবানি গরন কি নয়? জায়েজ নয়। আছে না? আর সুযোগ নাই। ছঅল হইতে ছঅলর ভিতরে যা আছে এরি। গরু হইতে দেন গরুর ভিতরে মোষ ঢুইক্কে, ছঅল হইতে ছঅলর ভিতরে যা ভেড়া আছে, দুম্বা আছে, এই জাতীয় যিন ছঅল আছে, বেগ্গুন ছঅলর ভিতরে ঢুইক্কে গই। এই ছঅল, গরু, মোষ, উট, ইন ছাড়া অইন্য হনো জিনিস লই কুরবানি গরি ন ফারিবা। কুরবানির দিন একেবারে 13 কেজি অওয়া লাগবো, ফারন কুরবানি ধরাই দিয়ো, কুরবানি গরিবল্লা হয়। হাম অইবো না? ন অইবো। 3 দিন যঅনর ফরে 13 তারিখর দিন উগ্গুয়া একেবারে 3,25,000 টিঁয়া দি মোষ উগ্গুয়া আনি ধরাই দিয়ো, কুরবানি অইবো না? কুরবানি অইতে তিন্নান দিন ইনত অওয়া ফরিবো। হনদিন, হনদিন হন চাই? 10, 11, 12 তারিখ। 10, 11, 12 তারিখত ছঅল, গরু, মোষ, উট, ইনরে আল্লার সন্তুষ্টির লাই, আল্লারে রাজি গরিবার নিয়তে যদি জরাত দে অইলে ইনরে হদ্দে কুরবানি। আল্লার বুজুর্গানে দ্বীন সব সময় দোয়া গইত্তো দে হডে যাইবল্লাই? আল্লার ঘর তওয়াফ গরিবল্লাই, আল্লার নবীর কবর জিয়ারত গরিবল্লাই। এ মাস যিন আইস্যে, এহন রমজান মাস শেষ অনর ফরে আই ফোঁছে দে শাওয়াল মাস। শাওয়াল মাস শেষ অনর ফরে আইস্যে দে জিলকাদা মাস, ইন চাঁদর মাস। ইনর মাঝে এক্কান গুরুত্বপূর্ণ আমল, ইয়ান অইলদে হজ গরন। ইয়ান অইলদে কি গরন? হজ গরন। হজ হদ্দে জিনিস ইয়ান আঁরাত্তুন একেবারে গিয়ই। ন যাইবো নে, আঁরার গরিবার রাস্তা নাই। অন্তত পক্ষে আঁরাত্তু আশা তো রাখা ফরিবো। আঁরার ভিতরে বউত মানুষ আছে দে, শতর মাঝে দুইজন তিনজন হজ গইত্তে গিয়ে আছে। চেষ্টা গইজ্জে, ফাইজ্জে তো, আলহামদুলিল্লাহ। তইলে হজ গরা দিয়ান আছে, ইয়ান ইসলামর ফাউন্ডেশনর ভিতরে ইয়ান উগ্গুয়া ফাউন্ডেশন। ইসলামর টুনি অলর ভিতরে ইবা উগ্গুয়া টুনি। ফাঁচ্চো টুনির ভিতরে হজ যিবা আছে, হিবা উগ্গুয়া টুনি। ইয়ান আদায় গরন্নান, হজ গরন্নান ইয়ান ফরজ। যেন্দিলা নমাজ ফরন্নান ফরজ, রুজা রাখন্নান ফরজ, হজ গরন্নান কি? ফরজ। এহন হজ যিয়ান আছে ইয়ান যে হনো গিয়র উঅরে ফরজ অই বাদে যদি হজ ন গরে দে অয়, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, "ফালইয়ামুত ইন শাআ ইয়াহুদিয়ান ওয়া ইন শাআ নাসরানিয়া।" হদে মানুষ ইবা মারা গিয়ে দে কি ইহুদি অই মারা গিয়ে নাকি খ্রিস্টান অই মারা গিয়ে, আঁই নবী মুহাম্মদে দলিল দি ফাইত্তাম নয়। যিবাত্তুন হজ ফরজ অইয়রে কি ন গরে? হজ ন গরে। কিয়া? মানুষ অল যাতায়াত গইত্তে হজত বাড়িত্তুন বাইর অইয়রে আঁরার বাড়ি ফইজ্জন্ত আইতে 7 লাখ অইতে টিঁয়া লাগে, 6 অইতে 7 লাখ টিঁয়া ধরন না। সরকারি ভাবে 6 অইতে 7 লাখ টিঁয়া লাগে। এদুন টিঁয়া যদি হনিকিয়ত্তুন জমা থাকে, মানুষ ইবার উঅরে হজ গরন ফরজ। যাতায়াতর টিঁয়া ইবা থাকিলে, হনো খরচ টরচ ন থাকে দে অইলে। এহন মানুষ অল হজ গইত্তো যাইতো চাই, হজর টিঁয়া থাকিয়রে হজ্জান যদি জানি ফুনি ন গরে দে অইলে মানুষ ইবার মৃত্যুর অবস্থা ইন অইবো দিয়া, ইহুদি অইবো নাকি খ্রিস্টান অইবো, ইন মালিকে জানে দে, আর কিয়ে ন জানে। হয়েক হারনে হজত ন যাইত ফারে, হেডির ভিতরে আঁরা অনরার হয়েক্কান নিয়মর ভিতরে এরিয়া আছে। 1 লম্বরর মাঝে ধরন সরকারি হনো সমস্যা, আঁরা অনরাত্তুন যাইবার হনো রাস্তা নাই, রাস্তা আছে নিয়া? তইলে আঁরার উঅরে ইয়ান নয়। তবে হজর মসলা ইয়ান দুনিয়ার পৃথিবীর যে যে দেশত থাকক না কেন, ফত্যি উগ্গোর উঅরে হজর মসলা ইয়ান ফরজ। ইল্লা হয়েক্কান হারনে হজত ন যাইবার রাস্তা আছে দে। 1 লম্বরর মাঝে ধরন, হনো ধরনর এমন দরহারি হাজত ফরি গিয়ই, যিয়ানর মাঝে ইবা ছাড়া ইয়ান সমাধা গরনার সুযোগ নাই। যেমন বাড়ির মাঝে মা আছে, বাবা আছে, তারা তিনিজন অসুস্থ, অথবা হনো একজন আছে, ইবা অসুস্থ। এহন আঁই বাদে বাড়ির মাঝে আর কিয়ে নাই, আঁত্তুন মার খেদমত গরাও ফরিবো। এ বছর ন যাইয়ুম দেরি, দোয়া গরিয়ুম দেরি, আগামী বছর যেনে যাইত ফারি। এন্দিল্লা নিয়ত গরি যদি এ বছর ন যাদে অইলে, আগামী বছর আইতে আইতে যদি মানুষ ইবা মারা গিয়ে দে অয়, তইলে মানুষ ইবাত্তুন ইহুদি অই মারা গিয়ে নে খ্রিস্টান অই মারা গিয়ে না ন আইবো, কিয়ল্লাই? ইবা মার সেবা দিতে যাইয়োরে, আগামী বছর গরিবল্লাই নিয়ত গইত্তো যাই, মানুষ ইবা সময় দি ন ফারে দে। এতল্লাই হিবার উঅরে হজর মসলা দিয়ান, হজর ওয়াইদ আছে ইয়ান ইবার উঅরে আরাইতো নয়। দ্বিতীয় নম্বরর মাঝে সরকারি ভাবে যদি হনো চাপ সৃষ্টি অইয়ে দে অইলে, যেমন আঁরার উঅরে যঅনান হনো সুযোগ নাই, তইলে ইবাত্তুন হজত ন যাই ফারিবো, টিঁয়া থাকিলেও। তবে মাস ইন অইলদে হজর মৌসুম, এই হিসাবে দিয়ান এক্কান হজর মসলা বুঝাইবল্লা চাই। তৃতীয় নম্বরর মাঝে এমন এক্কান অসুখ অইয়ে যে অসুখর হারনে মানুষ ইবা হজত যাই ন ফারে, যেমন করোনা অইয়ে, ডেঙ্গু অইয়ে, অথবা এমন এক্কান অসুখ যে অসুখর দ্বারা ইবা কি দিতে গিয়ে দে, মেডিকেল দিতে গিয়ে দে, এডে ধরা হাইয়ে। হয়তো তুঁই যাইত ন ফারিবা, তুঁই বাংলাদেশর জমিনত্তুন সৌদি আরব যাইবাত্তা নয়। এন হইয়োরে যদি সরকারি ভাবে ইবারে অসুখর হারনে যদি ইবারে কি দিয়ে দে অয়, বাধা দিয়ে দে অয়, তইলে মানুষ ইবা হজত ন যাইলে অসুবিধা নাই। যদি ইন ছাড়া মানুষরত্তিন যাতায়াতর টিঁয়াও আছে, যাইবল্লাই ফ্রি রাস্তা আছে, তইলে মানুষ ইবাত্তিন হজ গরনান, যে বছর ইবার উঅরে টিঁয়া ইন যাতায়াতর টিঁয়া থাইবো, এ বছর ইবাত্তু ফরজ অই যাইবো। আল্লাহ আঁরা ফত্যিকরে অন্তত পক্ষে হজর নিয়ত গরিবল্লাই কবুল গরি লউক, আমিন হঅ। হজ যঅনর ফরে আরেক্কান নতুন মসলা, ইয়ান আরেক্কা খেয়াল গরি চাই। সামনে আঁরাত্তিন হজর মৌসুম যে সময় চলের, সময় ইয়ানত ফত্যিকর উঅরে এক্কান আম ভাবে মসলা আরেক্কান আই ফোঁছে গই, ইয়ান অইলদে কি হই ফারনে? কোরবানি। সামনে কোরবানর মসলা আইয়ের কি ন আইয়ের? কোরবানর দিন আইয়ের কি ন আইয়ের? 1 মাস আনিক আছে দিয়া শুধু, ইয়াত্তু বেশি নাই। 1 মাস ইয়ানর ভিতরে কোরবানর কিছু নিয়ম পদ্ধতি আঁরাত্তু শিখি লওয়া ফরিবো। হজ গরনান ফরজ দে যা, কোরবানি গরনান ওয়াজিব বন্দা। ইমাম আবু হানিফা রহিমাহুল্লাহর নজদিক অইলদে কোরবানি গরনান ওয়াজিব। অইন্য অইন্য ইমাম অল যারা আছে, তারা হদ্দে কোরবানি গরনান সুন্নত। কিন্তু কোরবানি আঁরা যে ইমামর মসলক অনুযায়ী আঁরা চলিদ্দে আছি, এই ইমামে আঁরারে ওয়াজিব হইয়ে, বস আঁরা ওয়াজিব হিসাবে মানি লই। ওয়াজিব মানি যিয়ান ফরজর সমান, ফরজত্তু কে সামান্য নিচে দিরি, অর্থাৎ আঁরাত্তু অবশ্যই কি গরা ফরিবো? কোরবানি গরাও ফরিবো। তইলে কোরবানি গইত্তো যাইয়োরে আঁরাত্তিন কি ফরিমাণ টিঁয়া অওয়া ফরিবো? 1 লম্বর, যে মানুষ অলত্তিন এক ফ্যামিলির মাঝে যদি ফাঁচজন থাকে বা দুইজন থাকে, ফত্যিকত্তিন যদি ব্যবসা আলাদা আলাদা অই থাকে দে অইলে তারাল্লা এক্কান আলাদা মসলা। অথবা বিয়াগ্গুন বাফর আন্ডারে চলে, বাফে একজন ব্যবসায়ী, বেগ্গুনর উঅত্তুন বাফে ব্যবসা গরে, দেহাশুনা বাফে গরে, টিঁয়া ফইসা বেগ্গুন বাফে দে, এন্দিল্লা হদুন ফ্যামিলি থাকে। আর হদুন ফ্যামিলি থাকে দে, বাফেও ব্যবসা গরে, ফুয়ায়ও ব্যবসা গরে, নিজর বউয়েও ব্যবসা গরে। আলাদা আলাদা ব্যবসা যদি অই থাকে, আবার হানা হাইতে একই সাথে হা, টিঁয়া ফইসা যারগিন তার আতত, এন অদ্দে অইলে শরীয়তর মসলা কোরবানর মাঝে যাই, জন ফতি কোরবানি গরনান ওয়াজিব অই যাইবোই, যদি মানুষ ইনত্তিন কোরবানি গরে দে ফরিমাণ টিঁয়া থাকে দে অয়। যেমন, হনো উগ্গুয়া মাইনষত্তিন জিলহাজ্জা মাসর 10 তারিখ, জিলহাজ্জা মাসর 11 তারিখ, 12 তারিখ, এই তিন্নান দিনর মাঝে 52.5 তোলা চাঁদি অথবা 7.5 ভরি সোনা কিনি ফারে দে, হেদুন টিঁয়ার মালিক অইয়ে। হন্দিন হন্দিন হন চাই? জিলহাজ্জা মাসর 10 তারিখ, যেদিন ঈদ ফরিয়ুম এদিন এরিয়া, হেদিন, ইয়ার ফরর দিন, ইয়ার ফরর দিন, হদিন? কোরবানি গরিবারে তিন্নান দিন। তিন্নান দিনর ফরে যদি হনিকে কোরবানি গইত্তো চা, কোরবানি ন অইবো। অইবো না হনো? কোরবানি শুধুমাত্র ঈদর দিন গরিবারে দেন নয়। ঈদ যাইয়েরে আরো দুদিন কি গরিবারে? ন মাতো। কোরবানি গরিবারে। তো কোরবানি গরিবার লাই সুযোগ হদিন আছে? 3 দিন আছে। 10 তারিখ, 11 তারিখ, 12 তারিখ। 10 তারিখ, 11 তারিখ, 12 তারিখ, এই তিন্নান দিনত হনিকিয়ত্তুন 52.5 তোলা চাঁদি কিনি ফারে দে ফরিমাণ টিঁয়া অইয়ে। ঈদর দিন অইয়ে, ইয়ার ফরর দিন অইয়ে, ইয়ার ফরর দিন অইয়ে। মানুষ ইবাত্তুন কি গরা ফরিবো? কুরবানি গরা ফরিবো। স্বর্ণ যিবা হরা, হনিকিয়ত্তুন 7.5 ভরি স্বর্ণ কিনি ফারে দে এদ্দুর টিঁয়া ন থাকে, 7.5 ভরি স্বর্ণ থাকে দে, ইন্দিল্লা মানুষ এহন হম দেহা যায়। কিয়ল্লাই 7.5 ভরি স্বর্ণর দাম এহন 15 লাখ টিঁয়া ফইজ্জন্ত আইত ফারে। হেদুন টিঁয়া কিয়ত্তুন জমা ন থাকে, তইলে ন থাকে তইলে মানুষ ইবা হন্দিলা গরিবো? ইবার হিসাব আই যাইবো দে 52.5 তোলা চাঁদির মেসাল। 52.5 তোলা চাঁদির মাঝে যে ফরিমাণ টিঁয়া আইবো, হনো উগ্গুয়া মাইনষত্তুন যদি 1 ভরি স্বর্ণ থাকে দে অয়, অল্প কিছু টিঁয়া থাকে দে অয়, মানুষ ইবার টিঁয়া ফইসা স্বর্ণ চাঁদি বেগ্গুন 52.5 তোলা চাঁদির মাঝে হিসাব গরিয়রে, হিবা এ ফরিমাণ যদি টিঁয়া থাকে দে অইলে মানুষ ইবাত্তুন অবইশ্য কি দিয়া ফরিবো? কুরবানি দিয়া ফরিবো। স্বর্ণরগান নয় আবার, আ ফরিবো দে চাঁদিত। কেবলমাত্র স্বর্ণ আছে আর কিচ্ছু টিঁয়া নাই। 1000 গো টিঁয়া তো নাই মাইয়াফুয়া ইবাত্তুন। শুধু স্বর্ণ আছে, এ সময়য়ানর মাঝে যদি 7 ভরি স্বর্ণ থাকিলেও মানুষ ইবাত্তুন কি দিয়া ফইত্তো নয়? কুরবানি দিয়া ফইত্তো নয়। কি নাই দে তল্লাই? টিঁয়া নাই দে তল্লাই। কিচ্ছু টিঁয়া আছে, কিছু চাঁদি আছে, আর কিছু স্বর্ণ আছে। হিসাব চলিবো দে হন্না? স্বর্ণরগা নাই চাঁদিরগা? চাঁদির ইবা। ধরন এহন চাঁদি 1 তোলা তকরিবান 3000 টিঁয়া ফইজ্জন্ত বা 2500 টিঁয়া, 2500 ফারাই। উদাহরণস্বরূপ, 2500 টিঁয়া ধরো ধরন, এই 2500 টিঁয়া অদ্দে অইলে 50 তোলা চাঁদির মাঝে আইবো দে 1,25,000 টিঁয়া। এদ্দুর নয় নে? তইলে 1,25,000 অইতে 30,000 টিঁয়া যদি হনিকিয়ত্তুন জমা থাকে, তইলে মানুষ ইবাত্তুন ইবিন ইদাইনি কি অইয়ে দিয়া? মহঙ্গা অইয়ে দে। ইয়ার আগর বছর ফইজ্জন্ত ইন 60-70 হাজারর ভিতরে আইস্যিল। তইলে হেদুন টিঁয়া যদি হনিকিয়ত্তুন থাকে দে অইলে, অবইশ্যই ইবাত্তুন কি দিয়া ফরিবো? কি দিয়া ফরিবো? কুরবানি দিয়া ফরিবো। মাইয়াফুয়াত্তুন থাকে দে অইলে, মাইয়াফুয়াত্তুন দিয়া ফরিবো। আঁরার এক্কান নেজাম দে হন, বাড়ির মাঝে ধরি দাঁড়িয়ে হন বুইত্যা, এক বরাত কুরবানি গইল্লে, বেগ্গুন ইবার উঅরে ফাল্লাইয়েরে শেষ গরি ফেলি। কিন্তু ইয়ান হনোদিন সম্ভব নয়। বউঅরগিন বউঅত্তুন আদায় গরা ফরিবো, জামাইরগিন জামাইত্তুন আদায় গরা ফরিবো। তো কুরবানির মসলা যেত্তে মাঝে সামনে আই ফোঁছের গাই, আঁরাত্তুন এ মুহূর্ত অইতে তৈয়ারি লওয়া ফরিবো দে, যেনে কুরবানির দিন আঁরা ফত্তিকে কি গরিত ফারি? ন মাতো বা। কুরবানি গরিত ফারি। কুরবানির দিন কুরবানি গরিবাল্লাই আইনে টাইমত যাইয়রে বন্দা প্রস্তুতি লইলে হাম ন অইবো। 1 মাস আগে লইতে আইনত্তুন রেডি অওয়া ফরিবো কি ন ফরিবো? সামাইন্য তবলিগর মাঝে 3 দিন্না তবলিগত যাইতে ফইজ্জন্ত 5 দিন আগে, 10 দিন আগে লইতে মানুষ রেডি অইবল্লা চা কি ন চা? সামাইন্য উমরাত যাইবল্লা চা দে অইলে মানুষ ইবা 2 মাস আগে, 3 মাস আগে লইতে রেডি অইবল্লা চা। বছরর মাথার মাঝে যদি একবার কুরবানি আইয়ে দে অইলে কুরবানি ইবা গরিবল্লাই আইনত্তুন 1 মাস, 2 মাস আগে লইতে তৈয়ারি অওয়া ফরিবো কি ন ফরিবো? টিঁয়া লাগের, টিঁয়া কেনগরি জোগাড় গইজ্জুম? ব্যবসাত্তু টিঁয়া কেনগরি বাইর গইজ্জুম? টিঁয়া বাইর গরিবার এক্কান সিস্টেম গরা ফরিবো, টিঁয়া ইবা বাইর গরিয়রে, এ আইনে টাইমত যাইয়রে যেনে কুরবানির মাঝে হিস্সা গরি দিত ফারি, এ নিয়মে আঁরাত্তুন কুরবানি দিবাল্লাই ব্যবস্থা গরা ফরিবো। সবচেয়ে বেশি উত্তম দে চঅল দন্নান। কুরবানি কি দন্নান হন চাই? কিয়া চঅলর মাঝে হনো বরাত নাই দে তল্লাই। বরাত অইলে মতরে একটু যাইয়েরে কি ঝামেলা ফরি যাইবো। কিয়া উগ্গুয়া গরুর মাঝে হ বরাত? সাত বরাত। সাত বরাত কুরবানি গইত্তো যাই, হনো উগ্গুয়া ট্যাবলেট বিয়ারি ঢুইক্কে দে অইলে সাত জনর কুরবানি ন অইবো। দ্বিতীয় নম্বরর মাঝে সাত জনর ভিতরে হনিকিয়ে একজন ইল্লা ঢুইক্কে দিয়া, ইতে হদ্দে মাইনষে হইবো, হামাকা কুরবানি গরা ন ফরের না, এক বরাত হানি গরি গই না, এন হইয়েরে হাইবল্লা গইজ্জে। তইলে সাত জনর কি ন অইয়ে? শুধু ইতার গো ন অইয়ে নয়। হজনর গো ন অইয়ে? সাত জনর গো ন অইয়ে। একজনে উগ্গুয়া কুরবানি দি ফাইল্লে গরু তো, ইয়ান অইলে সবচেয়ে বেশি উত্তম। এতল্লাই এদ্দুর যাই ন ফারে দে এতল্লাই অন্তত পক্ষে কুরবানি দিলে উগ্গুয়া কি দঅ? চঅল। ইয়াত্তু আরো তৌফিক দইজ্জে অইলে কি দঅ? গরু দঅ। ইয়াত্তু আরো যদি আরো সুন্দর লাগে দে অইলে মোষ দঅ। ইয়াত্তু আরো ভালা লাগে দে অইলে উট দঅ। এই চাইরগুয়া পশু বাদে দুনিয়ার মাঝে আর হনো পশু লইয়েরে কুরবানি গরন কি নয়? জায়েজ নয়। আছে না? আর সুযোগ নাই। চঅল হইতে চঅলর ভিতরে যা আছে এরি। গরু হইতে দেন গরুর ভিতরে মোষ ঢুইক্কে, ছঅল অইতে ছঅলর ভিতরে যা ভেড়া আছে, দুম্বা আছে, এই জাতীয় যিন ছঅল আছে, বেগ্গুন ছঅলর ভিতরে ঢুইক্কে গই। এই ছঅল, গরু, মোষ, উট, ইন ছাড়া অইন্য হনো জিনিস লই কুরবানি গরি ন ফারিবা। কুরবানির দিন একেবারে 13 কেজি অওয়া লাগবো, ফারর কুরানি ধরাই দিয়ো, কুরবানি গরিবল্লা হয়। হাম অইবো না? ন অইবো। 3 দিন যঅনর ফরে 13 তারিখর দিন উগ্গুয়া একেবারে 3,25,000 টেঁয়াদি মোষ উগ্গুয়া আনি ধরাই দিয়ো, কুরবানি অইবো না? কুরবানি অইতে তিন্নান দিন ইনত অওয়া ফরিবো। হনদিন, হনদিন হন চাই? 10, 11, 12 তারিখ। 10, 11, 12 তারিখত ছঅল, গরু, মোষ, উট, ইনরে আল্লার সন্তুষ্টির লাই, আল্লারে রাজি গরিবার নিয়তে যদি জরাদ্দে অইলে ইনরে হঅদে কুরবানি। এন্দিল্লা কুরবানর সময় যেত্তর মাঝে আই ফোঁছের গই, সর্বপ্রথম আঁরা খিয়াল গইজ্জুম দে, এব্বে হম টিঁয়ার ভিতরে আগে উগ্গুয়া ছঅল দিয়রে আঁরা কি গরি ফেলি? কি গরি ফেলাইয়ুম? কুরবানি গরি ফেলাইয়ুম, আদায় গরি ফেলাইয়ুম। যদি ইয়াত্তু আরাক্কা তৌফিকে ধরতে অইলে গরু দিবাল্লা চেষ্টা গইজ্জুম। এহন ছঅল ন ফার, গরুর মাঝে গুঁড়া 1 লাখ 1.5 লাখ টিঁয়া দি, 80-90 হাজার টিঁয়া দি গুঁড়া গরু লইয়রে কুরবানি দিবার সুযোগ নাই। তইলে অবশ্যই বরাতত ঢুকা ফরের কি ন ফরের? বরাতত ঢুকিতে আঁই অনে মসজিদর মাঝে বইয়রে ফরামর্শ গইজ্জুম। যিবা অনর ফোঁয়ারে তবলিগর মাঝে সময় লাগাইয়ে, যিবা অনর ফোঁয়ারে জাগা জাগা যাইয়রে নমাজর মাঝে শরিক আইস্যিল, অনর ফোঁয়ারে ভালা ভালা মজলিসর মাঝে আইস্যিল, এন্দিল্লা মানুষ অল তুয়াইতাই তুয়াইতাইয়রে সাত্ত বরাতর ব্যবস্থা গরো। সাত্ত বরাত যদি ধরানর মানুষ অল ফাইয়ন অইলে, সাত বরাতওয়ালা মানুষ মন যদি কেবলমাত্র আল্লারে রাজি গরিবার নিয়ত অইয়ে দে অইলে, সাত বরাত অইলেও মানুষ ইনর কুরবানি আল্লার দরবারত কবুল অইবো কি ন অইবো? হঅ না। কিয়া? মন কি অইয়ে দে? ফেরেশ। মন এক অই গিয়ে দে, বেগ্গুন এক চাষ অই গিয়ে দে তল্লাই। হনো কিয়র মন সামাইন্য লইজ্জে দে অইলে, ইতারার কুরবানি কবুল অইতো নয়। আল্লাহ কুরআনর মাঝে কেন সুন্দর গরি জানাই দে, সয়া, لن ينال الله لحومها ولا دماؤها ولكن يناله التقوى منكم. আল্লাহ হদ্দে, বন্দা, তোঁয়ারার রক্ত চাইদ্দে নয়, আঁই তোঁয়ারার গোস্ত চাইদ্দে নয়। অর্থাৎ আল্লাহ বলে আঁরার গরুও ন চাইবো, আঁরার মোষও ন চাইবো, আঁরার উটও চাইতো নয়, আঁরার ছঅলও চাইতো নয়। আল্লাহ কেবলমাত্র আঁরার ভিতরে তকওয়া আছে কি নাই, ইয়ান বলে আল্লাহ চাইবো দে। ইয়ান যিবার ভিতরে আছে, ইবা ছঅল দিলেও কবুল অই যাইবোই। ইয়ান যিবার ভিতরে নাই, তে 50 গরু দিলেও কি ন অইবো? কবুল ন অইবো। আর ইবাত্তে যিবা ছঅল লইয়ুম, গরু লইয়ুম, ইবা এক্কা সুন্দর, তাজা, মোটা, সুন্দর চাই লইবল্লা চেষ্টা গইজ্জুম। কিয়া অই ফারে না? কিয়ামতর ময়দানত গরু যিবা জরাইয়ুম, ইবারে আল্লায়ে বরাবর গরু ইবারে বানাই, কিয়ামতর ময়দানর মাঝে বলে আঁরার সামনে হাজির গরিবো। সুবহানাল্লাহ। ছঅল যিবা দিয়ুম, ছঅল ইবারে বরাবর কিয়ামতর ময়দানত তুলি আঁর সামনে হাজির গরিবো। হেডে যদি ঠেলি ঠুলিয়রে যিবা কুরবানর গরিবাল্লাইয়রে ওডে ময়দানত নি, হিবা 2-4-10 হাজার টিঁয়া সস্তা অইয়ে বুলি দুর্বল মিক্কা, এব্বে ফাড্ডা মিক্কা গাই এক্কান কিনিয়রে আঁরা কুরবানি দি দইলে, হিবা ইয়ানা 2-4-10 জনে, 100 জনে, 50 জনে দেখের। কিয়ামতর ময়দানত যদি ইবা লড়ি লড়ি আঁড়ি আঁড়ি আইয়ে দে অয়, ও বাজি নুরার মধ্যে তারা কুরবানি গইজ্জিল ইবা, ওয়াল্লাহ, তারা এক্কা গরিবা তারা ন হইবো। হইবো কি ন হইবো? অবশ্যই হইবো। তইলে ইয়া তো লক্ষ কোটি মানুষ অলর সামনে মানুষ ইবাত্তুন কি অওয়া ফরিবো? অসম্মানী ভোগ গরা ফরিবো। এতল্লাই কিয়ামতর ময়দানত গরু যিবা কিনিয়ুম ইবা যেনে আঁত্তুন দেখিলে গম লাগে, ভালা লাগে। ছঅল যিবা কিনিয়ুম ইবা দেখিলে যেনে আঁত্তুন গম লাগে। কিয়া ছঅলর ফত্তি এক কেঁচে কেঁচে, গরুর ফত্তি এক কেঁচে কেঁচে, আল্লাহ তাবারক ওয়া তাআলা আঁরা ফত্তি একর এক একটা গুনাহ বলে আল্লাহ ক্ষমা গরি দিবো। আলহামদুলিল্লাহ। সামজায়া যদি গরু উগ্গুয়া আনি দিয়ে দে অইলে, সামজায়া ছঅল উগ্গুয়া 500 টিঁয়া সস্তা ফাইয়ে দে ইবা লইয়রে আনি দিয়ে দে অইলে, তইলে ইবার সওয়াব আর ফাইত নিয়া? ন ফার। হেতল্লাই আল্লাহ হদ্দে, তোঁয়ারার আঁই গোস্তও চাইদ্দে নয়, তোঁয়ারার রক্তও চাইদ্দে নয়। তোঁয়ারা একেবারে কুরবানি গরি বিল রক্ত গরি ফেলাইয়ো, লহুলান গরি ফেলাইয়ো, কিন্তু নিয়ত্তান ঠিক নয়। আল্লাহ হদ্দে, তোঁয়ারার কুরবানি কবুল অইতো নয়। কি ন অইবো? বেকার গিয়ে। এমনে হাই ফারিবা দে, হনো গরু গোস্ত দিয়ে না যিন হারাম অইবো তো নয়, ইন হাইত ফারিবা, কিন্তু আল্লাহর দরবারর মাঝে কবুল অইতো নয়। কবুল অইবল্লাই মন্নান ফ্রেশ লাইবো বন্দা, কবুল অইবল্লাই অন্তরগান আল্লাহ লইয়েরে লাগা ফরিবো, তাকওয়া থাআ ফরিবো। ليس الجمال بأثواب تزيننا، إن الجمال جمال العلم والحسب. ليس اليتيم الذي قد مات والده، إن اليتيم يتيم العلم والأدب. সুন্দর হদে হসর ফরে দিবা নয়, যার অন্তরগান সুন্দর, মানুষ ইবা সুন্দর দে। সুবহানাল্লাহ। হযরতে বেলাল রাদিয়াল্লাহু তাআলা আনহু একেবারে হালা, হালা অনর ফরে অন্তরগান ফ্রেশ অনর দ্বারা মৃত্যুর আগে আল্লাহ হরি আল্লাহ কবুল গরি ফেলাইয়ে। নমাতোয়া। জন্নতল্লা কবুল গরি ফেলাইয়ে। অন্তর ইয়ান ফ্রেশ আছিল দে তল্লাই। আঁরার অন্তরগান ফ্রেশ গরি, আঁরা এর ভিতরে আল্লাহর ডরগান রাখি, বাদ বাকি যেদুন আমল আছে, বেগ্গুন আল্লাহ কবুল গরি ফেলাইবো। আলহামদুলিল্লাহ। আল্লাহর হাছে আমল কবুল অইতে শরত অইলদে টিয়া নয়, শরত অইলদে ক্ষমতা নয়, পাওয়ার নয়, শরত অইলদে কেবলমাত্র অন্তরগান ফ্রেশ অন। তইলে কুরবানির মসলাত যাইয়েরে অন্তর ফ্রেশ অইয়ে বিধায় হযরতে ইসমাইল আলাইহিস সালাতু ওয়াস সালামরে জবাই গরেদ্দে এডে আল্লায়ে কি ফাটাইয়ে দিয়া? দুম্বা ইবা ফাটাইয়ে দে। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে বউত ফরীক্ষা গইজ্জে আছে, ফত্যেক ফরীক্ষার মাঝে লাভবান অইয়ে, সফল অইয়ে, কামিয়াব অইয়ে। কিন্তু শেষমেশ আইয়েরে ফরীক্ষা ইবা গইজ্জে দে, অদে তোঁয়ার ফোয়ারে এক্কা তুঁই কুরবানি দে ফেলো। رب هب لي من الصالحين، فبشرناه بغلام حليم. فلما بلغ معه السعي قال يا بني إني أرى في المنام. ফুতরে আঁই হদ্দে ফুত, আঁই দে স্বপ্নত দেখি দে তোঁয়ারে জবাই গরি দির। ফোয়ায়ও যেন বাফর এন ফোয়া। ফোয়ায় হদ্দে আব্বু যেন দেইক্কো নে, আঁরে কুরবানি গরি দো। থিয়াই গিয়ে। এহন যদি হনো বাফে আইয়েরে যদি হনো ফোয়াইন্তরে হঅ, "ও ফুত, তোরে শিল্লাত ফাটাইবল্লা চাইদ্দে।" এন হইলে ফইজ্জন্ত ফোয়াইন শিল্লাত ন যাইতো ফারে না। আঁর মাদ্রাসার হেফজহানার ফোয়া উগ্গুয়ারে বাফে নাম দিয়ে, বাফে শিল্লাত যাইবো হই। এহন শেষমেশ বাফে শিল্লাত যাই ন ফারি, বাফত্তুন আরেগ্গুয়া ফোয়া আছে, যিবা স্কুলর মাঝে হাতগানা সমদি দিল্লা আরিয়া। এহন ইতার নাম দিয়ে। এহন তবলিগত যাইবার সময় এদ্দে আর 6-7 দিন। এহন ফোয়ারে যাইতে হইলেও ন যা, বাফরে যাইতে হইলেও ন যা। এডে নাকি আগে আন্দামি হতুন ঢুকাই দিয়ে, ইবা কি ঢুকাই দে বুলি হয়। কি দে দে? আগে উগ্গুয়া টিঁয়া জমা দিয়ে। এহন বাফও ন যাইলে, ফোয়ায়ও ন যাইলে, টিঁয়া ইবা আর লইতে শরম ন লাগে নে? হেফজহানাত্তু ফোয়া ধরি লই যাই, আঁর ফোয়ারে তবলিগত দৌড়াই ফেলাইবো। কেন মানুষ দুনিয়ার মাঝে চিন্তা গরি চন। আল্লাহু আকবার। এহন বাফে ন যায়, যিনত্তুন যা ফইত্তো ইন ন যায়, হেফজহানাত ফরেদ্দে ফোয়া ইবা ফরীক্ষা ন দিয়াই, দৌড় গরেদ্দে ফোয়া ইবারে তবলিগত ফাটাই কি লাভ অইবো? আঁরে এক্কা বুঝা যায়? ইতারে দে সূরা ফাতিহা দে সূরা ইখলাস শিখিবো না? আল্লাহু আকবার। এহন ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে আল্লাহ তাবারক ওয়া তাআলা স্বপ্নত দেহানর ফরে ফুতরে দেত্ত হর ফুত। এহন তো আল্লাহর মাঝে আঁরে কিয়র ফরীক্ষা গরের হই ন ফারি, তোঁয়ারে জবাই গরি দিল্লা দেখির, কেন অইবো? ফোয়ায় হদ্দে, আব্বু, অনে আঁরে, قال يا أبت افعل ما تؤمر. ও আব্বু, আল্লায়ে যেভাবে অনরে স্বপ্নত দেহার, এভাবে এক্কা আঁরে অনে ব্যবস্থা গরি দো, জবাই গরি দো, হনো অসুবিধা নাই। তইলে বাফে এহন ফোয়াইন্তরে তবলিগত যাইতে হইলে ফইজ্জন্ত ন যাদ্দে রে। যদি এন হয়, "ও ফুত, তোঁয়ারে তো আগামী কুরবানি দিবল্লাই ফাইসালা গইজ্জি, কেন অইবো?" এন হইলে, মাসিয়ান আইবার আগে আগে বাফরে কুরবানি গরি নেওয়া লাইবো। তুই নাকি আঁর নাম্মান দিয়দ্দে, তুই ফোয়াইন্তর ভিতরে। এন হই কুরবানি আগে ফোয়ায়ে বাফরে গরি ফেলাইবো, মারে গরি ফেলাইবো। ইয়া ফোয়ায়ে হদ্দে আব্বু যেভাবে দেইক্কো নে, এভাবে কুরবানি গরি দো। কুরবানর ময়দানত লই যাই। ফোয়ায়ে হদ্দে আব্বু অনে আঁরে এভাবে বানো, তলোয়ারগানরে এভাবে দাঁড় গরো, কিয়ল্লাই? আঁই যদি লড়িদ্দে অইলে অনত্তুন আঁর প্রতি মুহাব্বত থাকা অনর দ্বারা অনর চোগত্তুন ফানি ঝরিবো, অনত্তুন সামান্য ইদুর উদুর অইবার সম্ভাবনা থাইত ফারে। এতল্লাই ছুরি দঅনর ফোঁয়ারে ফোঁয়ারে যেন আঁই জবাই দেখিত ফারি, এবং আঁরে জবাই গরি দিবান দে অবস্থাত যেন আঁই ন লড়ি, অনত্তুন যেন ফেট ফুরানি এক্কা হমি যাগই। এতল্লাই শক্ত গরি বানিবা, আর ছুরিগান এক্কা শক্ত গরি দাঁড়াইবা, দঅনর ফোঁয়ারে ফোঁয়ারে যেন জবাই। ইন আঁরাত্তুন মসলা খিয়াল রাকা ফরিবো দে। কোরবানির ফশুরে জবা গরিবার সময় দে ছুরি দিয়ান আছে, ইয়ানরে এভাবে ধরা ফরিবো দে, যেনে গরুয়ে হষ্ট ন ফা। এহন আরেক্কান নিয়ম আছে দে, নিয়ম ইয়ান কিন্তু আঁরা এব্বে ন মানি, ইয়ান অইলদে কি, উগ্গুয়া ফশুর সামনে আরেগ্গুয়া ফশু জবা গরি ন ফারে। ইয়ান এক্কান নিয়ম। কিন্তু ইয়া বেগ্গুন অদর মাঝে ঠালাই, উগ্গুয়ার উঅরে উগ্গুয়া, উগ্গুয়ার উঅরে উগ্গুয়া। তে উগ্গুয়া ফশুরে আরেগ্গুয়া ফশুর সামনে জবা গরন দে ইয়ান তো শরীয়তর মানা, কেনগরি গরন ফান লাগে? এতল্লাই আলাদা আলাদা জবা গরন দরকার। এহন জবের অবস্থার মাঝে আল্লাহ তাবারক ওয়া তাআলা এই যে শব্দগুন আঁরা কুরবানর সময় যে ফরি দিবা, ইবা হন্না তকবির উগ্গুয়া ফরে দে মনত আছে না? হ না? আল্লাহু আকবার, আল্লাহু আকবার। লা ইলাহা ইল্লাল্লাহ। ওয়াল্লাহু আকবার, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। এই তকবির ইবা। ইবার সময় ইয়ানর মাঝে অইবো দিয়া। এহন ইসমাইল আলাইহিস সালাতু ওয়াস সালামরে ফেলাই, ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে তোমার জবে গরি দের, জবা ন অত্তো। আল্লাহ তাবারক ওয়া তাআলা সময় ইয়ানত জিবরিলরে ডাক দিয়ে, হদ্দে তরাতরি য, দুম্বা উয়া লই, হদ্দে আঁর ইসমাইলর জাগা ইয়ানর মাঝে এক্কা দর অই। এ যাইতে যাইতে এক্কা জবা অই যাইবো, আল্লাহ, তুঁই ডাক মারো, আল্লাহু আকবার, আল্লাহু আকবার। জিবরিল আলাইহিস সালাতু ওয়াস সালাম হইয়ে দিয়া। এহন শব্দ ইবা ফুননর ফরে ফরে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম হদ্দে, লা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার। আল্লাহ ছাড়া হনো মাবুদ নাই, সবচেয়ে বেশি বড় ইবা হন? আল্লাহ। এন হইয়রে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম হদ্দে। এহন তো তোমার ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম দুম্বা ফাইয়ে, ইসমাইল আলাইহিস সালাম তো সার ফাই গিয়ে। তই সার ফঅনর ফোঁয়ারে ফোঁয়ারে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর সন্তান ইসমাইল আলাইহিস সালাতু ওয়াস সালাম হদ্দে, আল্লাহু আকবার, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। আল্লাহ সবচেয়ে বড়, আল্লাহ সবচেয়ে বড়, এই মালিকর প্রশংসা। সুবহানাল্লাহ। যে দুম্বা যিবা দিয়ে, ইবা হতিয়ারর দুম্বা হই ফারে না? কাবিল এদ্দে হাবিলে কুরবানি গইজ্জিল, ন ফুনন। আদম আলাইহিস সালাতু ওয়াস সালামত্তুন দুয়া ফোয়া আইস্যিল রে, কাবিল এদ্দে হাবিলে কুরবানি গইজ্জিল, হালা এদ্দে উগ্গুয়া সুন্দর মাইয়াফোয়ার বাজা লইয়রে। তারা একসাথে ভাই বোন দুজন জন্মগ্রহণ গইত্তো। এহন কাবিলর ফোঁয়ারে যিবা আইস্যিল ইবা বেশি সুন্দর, হাবিলর ফোঁয়ারে যিবা আইস্যিল ইবা মাইয়াফোয়া এক্কা দুমদুম্মা হালা। কিন্তু নিয়ম আছে দে শরীয়ত, ভাইয়র ইবার ফোঁয়ারে যে মাইয়াফোয়া আইস্যে, ইবা বিয়া গরিবো দে অ ভাইয়ে, এ ভাইয়র ফোঁয়ারে মাইয়াফোয়া যিবা দুনিয়াত আইস্যে, ইবা বিয়া গরিবো দে ই ভাইয়ে। গট্টি ঘর ভাঙি ভাঙি বিয়া গরিবো দে দিয়া। এহন কাবিলে যিবা ফোঁয়ারে মাইয়াফোয়া আইস্যে, ইবা বেশি সুন্দর আইস্যিল। হাবিলর ফোঁয়ারে যিবা মাইয়াফোয়া দুনিয়াত আইস্যে, ইবা হালা আইস্যিল। এহন তইলে বিয়া গরিবার সময় যে হালাউয়া হাত্তু লোয়া ফরের, নাম ফরাই ফেলাই। কাবিলত্তুন লোয়া ফরের, সুন্দরগো হনে ফার? হাবিলে ফার। এহন বিয়ার অবস্থার মাঝে যাই কাবিলে হদ্দে না, আঁই এত হষ্ট গরিয়রে সুন্দরগো ধরি আইন্নি, ইবা আঁই লইয়ুম দে, তোরগো তুই লই। দেখন না? তুই হালা কেন, সাইজ ইতারে সুন্দর চানি ন ফারর না, ইবা তুই লই যা। আঁই সুন্দরগো বিয়া গইজ্জুম দে। এন হই তারা তারা এড়ে ঘটনা ঘটাই, পরবর্তী দুনিয়ার সর্বপ্রথম মার্ডার অইয়ে দিয়া। এহন হাবিলে হদ্দে বেগ্গুন ঠিকঠাক আছে, কিন্তু আল্লাহর নিয়ম এন তো নয়। হদ্দে আঁই আল্লাহর নিয়মে, নিয়ম ফে নিয়ম ইন আঁই মানতাম নয়। আঁই যিবা আইন্নি ধরিয়রে বস ইবা ফাইয়ুম দে, তোর ইবা তুই লই যা। এহন তিনিজনে বিচার লইয়রে আদম আলাইহিস সালাতু ওয়াস সালামর কি? আদম আলাইহিস সালাতু ওয়াস সালাম ফায়সালা গরি দিয়ে, আল্লাহর নেজাম এন্দিল্লা, তোঁয়ারা এন্দিল্লা গরি বিয়া গরো গই। কাবিলে হদ্দুর আইস্যে, হদ্দে না, আঁই মানতাম নয়, আঁই ন মাইন্যুম। হদ্দে ন মানিলে তুই এক্কান হাজ গর। এন হই আদম আলাইহিস সালাতু ওয়াস সালামর উঅরে এলহাম দে, ওহি আইয়েরে হদ্দে, ইতারা তিনজনরে কুরবানি গইত্তো। কুরবানি ইন ইয়ালতি আইস্যে দিয়া। এহন কাবিল এদ্দে হাবিল তিনিজনে যাইয়েরে কি দিয়ে? ইয়া কুরবানি গইল্লে হাই ন ফাইত্তো। আঁরারে আল্লায়ে কুরবানি ফইজ্জন্ত হাইবল্লাই ব্যবস্থা গরি দিয়ে দিয়া। আলহামদুলিল্লাহ। এহন কাবিল যিবা আছিল, হিতাত্তিন খেতি হলা গরিবার অভিজ্ঞতা আছিল, দানা দুনা কিছু আছিল। বাফরে হদ্দে, "আব্বু, আঁই কুরবানি কি গইত্তাম?" বাফে হদ্দে, "তুই খেতি গইজ্জদ্দে এডে দানা দুনা যা আছে, অন্তু কিছু দানা দুনা কুরবানি গর গই।" হাবিলে হদ্দে, "আব্বু, আঁই কি কুরবানি গইত্তাম?" হদ্দে, "তোঁয়াত্তুন যে দুম্বা আছে উয়া, ছঅল আছে, অন্তু উগ্গুয়া উত্তম মিক্কা ছঅল লইয়েরে তুঁই কুরবানি গর।" হদ্দে, "হডে গইজ্জুম?" "অমুক ফাআরত যাইয়েরে গর।" এহন কাবিলে তো হই ফারে, ইতার কুরবানি কবুল ন অইবো দে ইয়ান, ইতে যিয়ান গরের ইয়ান তো হদ তাজাউজি গরেদ্দে, জুলুম গরেদ্দে। ইতার মন দে অবইশ্য আঁই সুন্দর মাইয়াফুয়া ইবা বিয়া গইজ্জুম দে। ইবা হাবিলরে ন দিয়ুম, যদি আঁত্তুন এডে মাডাল গরা ফইল্লে মাডাল গরিবাল্লা তৈয়ার অইয়ুম দে। এন হই ইতে অটল থাকি। শেষমেশ বাফর হতা ন মানি কি গরের নে? দানা দুনাত্তুন কিছু ফুগা হাই ফেলাইয়ে দে হদুন দানা দুনা নাইয়া। আঁরা চানা গইত্তে আইলে হদুন ধান দি দেওয়া। ন মাতোয়া। সুয়া ধান হদে না? এ সুয়া ধানর মতো যেন চানা গরি আইলে, ইতারারে দিবাল্লাই রেডি গরি রাকে উয়া। কাবিলে বলে যা ফঁসি গিয়ে দে কি আছিল, দানা দুনা আছিল, বেগ্গুন লইয়েরে, মাঠ যিয়ান দেহাই দিয়ে ইয়ান মাঝে লই যাইয়েরে এরি আইস্যে। হাবিলে ছঅল যিবা উত্তম একেবারে ভালো, ইবা লই যাইয়েরে এরি আইস্যে। কিন্তু বেশি উত্তম নয়, আর বেশি দুর্বল নয়, মাঝখান দন্না নিয়ে বেহেতর বেশি। ইবা হাবিলে একেবারে দিতে দিতে উত্তম দিয়ে লই যাইয়েরে ফাআরর মাঝে এরি আইস্যে। নেজাম আছিল দিয়া আসমানত্তুন আগুনর মিউলা আইয়েরে যিন হাই ফেইলতো, ইবার কুরবানি কি অই যাইতো? কবুল অইতো। এহন আই গিয়ই, আইয়নর ফরে, দুই এক দিন ফরে, যাই চাদ্দে ছঅল নাই, ইতার গিন এডে উইয়া হাই ফেলের। ইতার গিন এমনে তো ফঁসা। বাফে হদ্দে, "ও ফুত, দেইক্কন নিয়া, তোরে ফত্তম একবার আঁই ফাইসালা গরি দিলাম, মাইয়াফুয়া ইবা তুই ন ফাবি, ইবা হাবিলরে দে ফেলা। হাবিলর ফোঁয়ারে যিবা আছে ইবা তুই বিয়া গর, ইবা হালা অইলে অউক গই। তুই ন মানস, কিন্তু কুরবানি গরিবাল্লাই আল্লাহ তাবারক ওয়া তাআলা অর্ডার গইজ্জে, কুরবানি গইজ্জে, واتل عليهم نبأ ابني آدم بالحق إذ قربا قربانا فتقبل من أحدهما ولم يتقبل من الآخر।" হদ্দে, হাবিলর কুরবানি কবুল অইয়ে দেইক্কন নে, দুম্বা ইবা নিয়ই। তোর গিন কবুল ন অইয়ে দেইক্কন নে, লই যাই, তুই লই যাই। ইতার গিন ইতে তুলি দিবাল্লা মনে ন হর, এন্দিলা খসারা জিনিস ইতে কুরবানি গইজ্জে দিয়া। বুইজ্জো না, শুক্কুরবার মসজিদত টিঁয়া দিয়ে বানি দি। এডে টিঁয়া তুলে না শুক্কুরবারে? হ্যাঁ, ন তুলে? ও মা, হইল্লা তো আজা ফেলাই দিয়ন না শুক্কুরবারে, কিছু 2-4-5 টিঁয়া, 10 টিঁয়া ধরে দিলে মসজিদর খোরাক। ইবা 2-4-5 মাস, 1 বছর ফরে যাইয়েরে 2-4-10 হাজার টিঁয়া অই যাগই। অইলে ইবা মসজিদর লাগবে বউত বড়। কেন 2 টিঁয়া 5 টিঁয়া ইবা দিলে কেন? বেশি বরকত ইবা। মুড়ি চইল তুইল্লে ফানিবা বেশি বেহেতর। ফাইল্লে আগামী শুক্কুরবার লতি ইবা জিয়াদা গরি বলো। কমিটি অল যারা আছন, অবাজিল মৃত্যুর ফরে এক্কান ইয়ানো ফাইবা না সওয়াব। ফারিবা না ইনশাআল্লাহ? হনে হনে ফারিবা না, তুলন চাই চাই ইনশাআল্লাহ। কমিটি মা হনে হনে আছন, আগামী শুক্কুরবার লতি ফারিবা না? হ্যাঁ। আগামী শুক্কুরবার লতি এক্কান ব্যবস্থা গরো। 100 টিঁয়া উডো না। এক মাসে 500 টিঁয়া ন অইলে ন ভাই। হ্যাঁ, 500 টিঁয়া মসজিদর লাই বউত কিছু, নিজর লাই কিছু ন দে, নিজে 500 টিঁয়া এক্কান দি, বিড়ির প্যাকেট উগ্গা লইয়ে, 150 টিঁয়া গিয়ে। আর 350 টিঁয়া দিন আছি, বন্ধু বান্ধব লই বইয়েরে হাই ফেলাই, 500 টিঁয়া শেষ অই গিয়ে। মসজিদর মাঝে 2 টিঁয়া দিবার লাই মানুষ হয়তো কি ন ধরে, হিম্মত ন দে। তো গেরামর মাঝে যেদুন মসজিদ আছে, শুক্কুরবারে টিঁয়া তুলোয়া। তুলে দে রে, টিঁয়া দে দে একেবারে সাপ্তা টিঁয়া বাছি রাখি, টিঁয়া কিন্তু দিবো। সাপ্তা টিঁয়া বাছি রাখি, যিয়ার সাপ্তা টিঁয়া চলাই ন ফারে, ইয়ান এডে দিবো। ন বুঝে। বউত মানুষ আছে দে, আঁই নিলানো হরে যাইতে একবার রিক্সার মাঝে বইস্যি, আঁর ফোঁয়ারে মানুষ বইস্যে, একে গুরা আরামি কি আঁরে কি ইবা মৌলভী সাব বুলি মনে গরের না? ইবা রিক্সাওয়ালারে হদ্দে হদ্দে, "উডা আজিয়া কি হাম গইজ্জো, হই ফারন না শুক্কুরবারিয়া?" হদ্দে, "কি গইজ্জস?" হদ্দে, "ভাই, আজিয়া বুগাইয়ারে হাম গরি দিয়ে দি।" বুগাইয়ারে বলে হাম, বুগাইয়া মানে মসজিদ অইলে বুগাইয়া বলে। মসজিদর মাঝে জিল্লা গরিবো গরে রে কি হইয়া নাই গরতে। তইলে মসজিদর নাম অই গিয়ে দে কি? বুগাইয়া। হদ্দে, "কি গইজ্জস?" হদ্দে, "তইলা লইয়েরে যেত্তুন বেটি আঁর ইয়ত আইস্যে, আঁই আস্তে গরি গোডা 3 মাসর বাজে সতিয়ান চলাই ন ফারি দি। আস্তে গরি সতিয়ান এড়ে দি। আঁই হদ্দে উন্তুন গোডা 90 টিঁয়া লই ফেলাইলাম দে।" হডে চড়াইয়ে দে? মসজিদত চড়াইয়ে দে। আচ্ছা, ইতে যদি সতিয়ান এড়ে দিয়েরে 90 টিঁয়া লই ফেলাইয়ে দে অইলে, হ টিঁয়া গুনারি গইজ্জে হইত ফারিবা না? হ টিঁয়া গইজ্জে? হ টিঁয়া গইজ্জে হন চাই, উত্তর ফারা কিনা হন চাই? দইন ফারা কিনা হ। দেহন কি অঙ্ক ন জানে দিয়া। 190 টিঁয়া গুনারি গইজ্জে ইতে। হ টিঁয়া গইজ্জে? 90 টিঁয়া দিবা লইয়ে, ন মাতো। ইবা কি অই গিয়ই? আর 100 টিঁয়া দিবা দিয়ে, ইবা ইয়ে ফাড়া। ইয়ানো ন চলের দে অইলে, 90 টিঁয়া দি গম কিনি লইয়ে। তইলে ইনে মসজিদে ন ফাদে না? তইলে ইতে গুনরে হ টিঁয়া গইজ্জে? 190 টিঁয়া। 10 টিঁয়া দিব তো, 190 টিঁয়া ইতে বগাইয়ারে হাম গরি দিয়ে গিয়া। ঠিক না? ইতে মনে গইজ্জে দে আঁই লাভত গিয়ি, লাভত গিয়ে তো ন। ইতে মাইরর অপেক্ষা গরের দে। আল্লাহ বেগ্গুনরে হেফাজত গরুক, আমিন হ। ফোসা হদুন গইনতে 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 শুক্রবার ইমাম সাবত্তুন আত ফর্যন্ত কি অই যাগই? মানে ভারী অই যাগই, শুধু ফোসা। তো বউত বড় আকারর জিনিস। কিন্তু ফোসা দিলেও তো, ফোসা তো মানে ফাড়া দি ন ফারে। টিঁয়া হদুন দিন কি থাকে? ফাড়া। যা ফাড়া আছে, বেগ্গুন শুক্রবার মসজিদর তলার মাঝে ফাড়া দে। ওই যে, ইতিও কাবিল। ইতে যা দিল বেগ্গুন কি দিল দে? হ্যাঁ, ন ফুড়ে দে, বাক্স লাগিন দিয়ে দে। এহন শেষমেশ ফয়সালা অই গিয়ে দে হন্দিলা, আল্লারও ফয়সালা অইয়ে দে এহন আমারও। হদে কাবিলত্তুন অবশ্যই সুন্দর মাইয়াফুয়া ইবা বিয়া গরা ফরিবো। তুঁই ফাইবা দে ইবা হালা মাইয়াফুয়া। দুনিয়ার সবচেয়ে সর্বপ্রথম ঘটনা সয়া মারা লইবো দে মাইয়াফুয়ারে লই। সর্বপ্রথম দুনিয়ার সৃষ্টি অইয়ে দে মাইয়াফুয়ার এত ঘটনা শুরু অইয়ে দিয়া। এহন ইতে হদ্দে, قال لأقتلنك، قال إنما يتقبل الله من المتقين. মারি ফেলাইয়ুম দে, তো দিতাম নয়। আল্লাহর কোরআনর আয়াতত হদ্দে দেহন না। মারি ফেলাইয়ুম দে মুহাম্মদ রাসূলুল্লাহ তোরে, তো আঁই তোরে দিতাম নয়। এন হই, ইয়ার আগে তো মারামারি ন আছিল, এহন তো ছুরি নালাইয়েরে জরাই দি ফেলাইয়ে, ঘুষা মারি দাস জারি ফেলাইয়ে। কিয়া? ছোড ভাইয়ে বড় ভাইয়েত্তু দেখের, বড় ভাইয়ে বাফত্তু দেখের, বাফে টিভি চার, ফুয়ায়ে ফিছত্তুন, এব্বা আঁডুর উঅত্তুন তুলিয়েরে ইতিও চার। ইন শিক্কে দে হাত্তু ইয়া? বাফে বিড়ি টানের, ফুয়ায়ে গাঁজা টানের। হাত্তু শিক্কে দে ইন ইয়া? বাফত্তু শিক্কে দে। বাফে নমাজ ফরের, ফুয়ায়ে হনোদিন সুদ হাইয়ে দে নাই, ঘুষ হাইয়ে দে নাই। বাফ ইমাম অইয়ে, ফুয়াত্তুন অবশ্য মুয়াজ্জিন অইলে অ কি ন হ না? মৌলভী সাবর ফুয়া অবশ্য মৌলভী সাব বানাইবল্লা চা। কিন্তু সুদখুরর ফুয়াইন অবশ্যই ঘুষখুর অইবল্লা চা। গাঁজাটির ফুয়াইন অবশ্যই মদদি অইবল্লা চা। আল্লাহ হেফাজত গরুক, আমিন হ। এতল্লাই আগত্তু মা বাফ তো ঠিক অওয়া ফরিবো। মা বাফ ঠিক অইলে ফুয়াইন সুয়াইন বেগ্গুন ঠিক অই যাইবো, ফ্যামিলি গুরা ঠিক অই যাইবো। এহন ইতে ইয়ার আগে কিছু ন দেখে। মারাল কেঙ্গুরি গরে, ঘুষা কেঙ্গুরি মারে, একজন আরেকজনর দফন কেঙ্গুরি গরে ইন ন জানে। এহন ইতাত্তুন মন খারাপ অই গিয়ই, ইবারে ভাইয়েরে অবশ্যই মারি ফেলাইবো। لأقتلنك, এডে লামে তাকিদ, নুনে তাকিদ দুয়া আছে। অবশ্যই, অবশ্যই তোরে মারি ফেলাইয়ুম, দুনিয়াত ন রাখিম তোরে আঁই। কিন্তু ন রাখিবো কেঙ্গুরি ইয়ান ন জানে। এহন আল্লাহর মাঝে, আল্লাহর নেজাম অইলে বন্দা অলে যেক্কা চলতো চা, আল্লাহ এক্কা চলা। أنا عند ظن عبدي بي وأنا معه. হাদিসে কুদসি। আল্লাহ হদ্দে আঁর বন্দা অলে যেক্কা চলতো চা, আঁই এক্কা চলাই। ফজরত্তুন মানে মানুষ অল নমাজ ফইত্তো আইতো চা, আল্লাহ আনার কি ন আনার? রাইতর 3টায় চুর গইত্তো বাইর অই যার গই, মানুষ ইবারেও আল্লাহ লই যার। কিয়ল্লা লই যার? ইতে নিয়ত ইয়ান গইজ্জে দে তো নাই। নিয়ত অনুযায়ী বন্দা। এহন ইতাত্তুন যেত্তে মারি ভাইয়েরে মারি ফেলাইবল্লা খেয়াল অইয়ে, আল্লাহ হদ্দে হন, ইতে যেত্তে মারিবল্লা চার, তইলে মারি ফেলাইবল্লা এক্কান প্ল্যান দেহাই দি। এন হই, فبعث الله غرابا. ইয়া হারে লামাই দিয়ে দে, গুরাবারে লামাই দিয়ে দে, গুরাবা মানে হাওয়া। হারে লামাই দিয়ে দে ইয়া? হাওয়া, হাওয়া দুয়া একসাথে দুনিয়াত ফাটাইয়ে। তারা তিনিজন একে অপরজন কাবিলর সামনে আইয়েরে একে অপরজন লইয়েরে হঁরা-হঁরি দের। কিয়ে দের দে? হাওয়ায়ে। এহন হাওয়ায়ে যেত্তে মাঝে হঁরা-হঁরি দের, কাবিলর মাথার মাঝে আই গিয়ে দে হদা, আঁত্তু ইতার লই হঁরা-হঁরি দিয়া ফরিবো। ইন শিখে দে হাত্তু? এনতে ভাইয়েরে মারিবল্লা চাদ্দে শিখে দে হাওয়াত্তি। হন্দিল্লা এডান সারা গো দিক্কন। মারে দে হাওয়াত্তু শিখে। فبعث الله غرابا يبحث في الأرض. তারা তিনিজন একে অপরজন লই মারামারি দের। হাওয়ায়ে। ليريه كيف يواري سوءة أخيه. قال يا ويلتى أعجزت أن أكون مثل هذا الغراب. এহন তারা তারা মারামারি দি, তারা তারা একে অপরজনরে কি গরি ফেলাইয়ে? হাওয়ায়ে মারি ফেলাইয়ে। মারি ফেলাইয়ে মানে তো হদ্দে তো, ইল্লা ন মারে দে, ওই ভাইয়েরে যে মারি ফেলাইয়ে। হাওয়া হাত্তু শিখে দে? হাওয়া, ইবা সর্বপ্রথম মারা না। হাওয়াত্তু শিখি মারি ফেলাইয়ে ভাইয়েরে। এহন মারি ফেলাইয়ে দে না, লুয়াই রাখা ন ফরিবো? যিয়ন মারি ইয়ন রাই দে না হনোদিন? ন দে। তইলে মেডির ভিতরে দফন গরা ফরিবো তো। এহন দফন কেঙ্গুরি গরিবো? হাওয়ায়ে কেন কেন গরে চাই দেক্কি। কুরআনর আয়াতর হতা হইদ্দে। এহন হাউয়ায়ে হাউয়ারে ছেঁচার। ছেঁচাই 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 লই যাই ছর এক্কানর হাঁসার মাঝে মেডি গরিয়োরে ঢুকাই দিয়ে, উঅত্তুন কি দিয়ে, জল দিয়ে হাউয়ায়ে। ইতে হদ্দে হামু গিয়ে। এন হই ইতিও ছেঁচাই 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 হারে লই যাদ্দিয়া, ভাইয়রে। লই যাইতে লই যাইতে ছরর হাঁসার মাঝে মেডি গরি ভাইয়রে ঢুকাই, উঅত্তুন কি দি ফেলাইয়ে, জল দি ফেলাইয়ে, তইলে ফিনিশ অই গিয়ে। হাউয়াত্তুন শিকিয়োরে ভাইয়রে দুনিয়াত্তুন ফুরাই ফেলাইয়ে। কিয়ামত আইয়ে ফইয্যন্ত পৃথিবী ইয়ানর মাঝে যেদুন মাডাল অইবো, ফত্যেক মাডালত্তিন অর্ধেক অর্ধেক মাডালর গুনাহ এ কাবিলর কবরত যাইয়োরে ফোঁছাত থাইবো। ইয়া মানে যিবায় মারিবো ইতার তো হমিবো তো নয়, ইতার গিনিতে লা আছে। ইতার গিনিতে ফাইবোও, রোজা রাখিয়োরে হনিকিয়ে আরুগ্গো রোজাদাররে ইফতারি গরাইয়ে। রোজাও রাইক্কে, আরুগ্গো রোজাদাররে কি গরাইয়ে? ইফতারি গরাইয়ে। হদে ইবা ইফতারি গইজ্জে দে ইয়ানল্লাই উগ্গুয়া রোজার সোয়াব উবায় ফাইবো। হন্নাইয়ে? যিবায় গরাইয়ে। ইয়া মানে ইবাত্তু হমিবো দে ন। আঁরার মালিক ইবা এমন মালিক দে, والله هو الغني الحميد। এমন তোঁয়াঙ্গর মালিক দে, একজনত্তু লই আরজনরে দিয়া ফইত্তো নয়। আল্লাহ তাবারক ওয়া তাআলা যার যার গিন তারে তারে দি ফেলাইবো। গুনাহ দিয়া তো তেমন, কাবিলরে অর্ধেক গুনাহ দিবো মানি, আঁই মাডাল গরনর দ্বারা তো অর্ধেক হমিবো দে ফাল্লা ন। আঁর গিন আঁই ফুল ফাইয়ুম, কিন্তু আঁরে কাবিলে শিকাইয়ে দে তাল্লাই। কিয়ামত ফইয্যন্ত আইবো দে যেদুন মাডাল আছে, বেগ্গুনর গুনাহ অর্ধেক অর্ধেক তাত্তু ভোগ গরা ফরিবো। নাউজুবিল্লাহ। আঁরা অনরা বিয়া শাদির মাঝে অনুষ্ঠান গইল্লে, এলাকার মাঝে অনুষ্ঠান ন আছিল, উদাহরণ। হনিকিয়ে একবার অনুষ্ঠান গরিয়োরে দেহাইয়ে, নাচ গান গরি দেহাইয়ে। এহন ইবাত্তু শিকি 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 আরো দুই একজনে গরা শুরু গরি দিয়ে। হিবাত্তু আরো একজন, হিবাত্তু। ই বেগ্গুনর অর্ধেক অর্ধেক গুনাহ ও মুরব্বির কবর মাঝে ফোঁছিবো। নাউজুবিল্লাহ। এতল্লা আঁরা এমন হাজ গইজ্জুম দে, যে হাজর দ্বারা কবরত যাইয়োরে আঁরাল্লাই সোয়াব যাত থাকে। হযরত উগ্গুয়া হাদিস শরীফ ফইজ্জিলা। ইবা অইলদে মৃত্যুর ফরে মানুষ অলর জীবনর বেগ্গুন কানেকশন বন্ধ অই যাইবো। মরি গিয়ে আল গরি ফারিবো না? ছক্কা খেলাই ফারিবো দে কেন হঅ? ফারিবো না? বিড়ি টানি ফারিবো না? কিচ্ছু গরি ফাইত্তো নয়। দোয়ান বেচি ফারিবো না? ন ফারিবো। إذا مات الإنسان انقطع عمله إلا من ثلاث। বেগ্গুন বন্ধ। কিন্তু কবরত যনর ফরেও হদুন লাইন থাইবো। হদুন লাইন থাকে। ইয়ান অইলদে কি, দুনিয়ার মাঝে এমন হাজ গরো যে হাজর দ্বারা কবরর মাঝে যায়। এন্দিলা তিন্নান জিনিস আছে। সাদাকাতুন জারিয়া, সদকায়ে জারিয়া। হনো উগ্গুয়া টিউবওয়েল বোয়া গরি দঅ, এক্কান উঁয়া গরি দঅ। হ্যাঁ, এমন এক্কান রাস্তা, যে রাস্তাত্তু মানুষ যাতায়াত গরি ন ফারে, হেডে এক্কান রাস্তা গরি দঅ। এই ইট আছে দিন ফইয্যন্ত চুরি গরি ফাকঘরত ঢুকাই ফেলে। আঁডি ন ফারে দে, রাস্তার ইট লই যাদ্দে। বুড়া মানুষ তো দৌড় উঠতে মন গরি ফেলে, রোড তো চাইয়ো না, আঁডি দেবে সব। ফটো মতো, ফটো মতো ইট নাই। কেন গইজ্জে, নিয়ে দিবে কোন হাছা হাছা। আঁরা রাস্তা সাফ গরি দেওয়া। إياكم والجلوس في الطرقات। নবী হদ্দে এন্দিল্লা বলদ অলরে রোডত ন যাইবল্লা মানা গরি দঅ। নবী হদ্দে যে মানুষ রোডর হক আদায় গরি ন ফারে, ইল্লা মানে রোডত ন যাইয়া বাড়িত বই থাকো, বিড়ি টানি বই থাকো, হনো অসুবিধা নাই। রোডত কিয়ল্লা যাইবা, ইট চুর গরিবল্লাই? ইট চুর গরিবল্লা রোডত যদ্দে, 100 ইট যদি জুড়াই ন ফারদ্দে অইলে রোডত্তুন ইট লই যাই যদি ফাকঘরত দিয়ে দে, কিয়ামত ফইয্যন্ত হাজার কোটি মানুষ অলর হক নষ্ট গরি ফারন অইবো না। ইন তো একজনর হক নয়, ইন গোটা পৃথিবীর মানুষ অলর হক। এই মানুষ অল বেগ্গুনে কিয়ামতর ময়দানত আঁই অনরে কলাসাই ধরিবো দিয়া। গরিব মানুষ হন্না? আল্লাহর নবী ফরমাদ্দে, "أتدرون ما المفلس؟" গরিব মানুষ চিনো না? সাহাবায়ে কেরাম অক্কলে হদ্দে, ন চিনি কা। قالوا من لا درهم له ولا متاع। হদ্দে গরিব মানুষ অইলদে যিবাত্তুন টিয়া নাই, ফইসা নাই, জাগা নাই, সম্পদ নাই, আত্মীয় স্বজন নাই, বারি গরিব। আল্লাহর নবী হদ্দে বুঝা বেশি ভুল অইয়্যে, সুন্দর গরি ফুনো। গরিব হারে হঅ? হদ্দে من يأتي يوم القيامة بصلاة وصيام وزكاة ويأتي قد شتم هذا وقذف هذا। আল্লাহর নবী কেন সুন্দর গরি জানাই দের, গরিব মানুষ হন্না হই ফারে না? হদ্দে কিয়ামতর ময়দানত নামাজর গাট্টি লই, রোজার গাট্টি লই, হজর গাট্টি লই, যাকাতর গাট্টি লই আইবো দে, হিনর বদলা ইবা জন্নতর ফায়সালা অই গিয়ে। আলহামদুলিল্লাহ। জন্নতর ইক্কা যেত্তে যাইবো হাক্কু, মানুষ বলে লাইন ধরিবো। আল্লাহ, যার গই ইবা নূর আহমদ আল্লাহ, হদ্দে, ইবারে এক্কা ডাক, অই বিচার আছে। ডাকিয়রে বলে আল্লাহ, আবার কাঠগড়ার মাঝে থিয়া গরাইবো। হদ্দে কিয়র বিচার? হদ্দে আঁরার গুরুত্তুন ইট চুর গরি নিয়ে দিবা ফাক ঘর গইজ্জে দে। আল্লাহ হদ্দে অয় নে? তে মুখে ইয়ান হইবো তো নয়। তে ইয়ানরে কি গরি দিবো? اليوم نختم على أفواههم وتكلمنا أيديهم। ইয়ান বন্ধ অই যাইবো। তে ইট কি গালে চুর গইজ্জে নাকি আতে চুর গইজ্জে? এই আতর হতা হদ্দিয়া, وتكلمنا أيديهم। আর দিন ইয়ানে হইবো দে চুর ন গরস তুই আল্লাহ, ইতে চুর গইজ্জে দে, আঁই হই ফারি। যার দিন ইয়ানে আল্লাহ কি দিবো দিয়া? আল্লাহ বিচার দিবো দিয়া। ইয়ার ফরে নিয়ে দে হনে, ইট ইন নিয়ে হনে? ঠেঙে। وتشهد أرجلهم, ঠেঙে হইবো দে আল্লাহ। আতে না ইট চুর গইজ্জে, ঠেঙে কেন গইজ্জে হই ফারের না। আল্লাহ হদ্দে কেন গইজ্জে? হদ্দে ঠেঙে আঁড়ি আঁড়ি ফাক ঘরত নিয়ে দে। তইলে অয় নাকি তো? এই ইতারা বান। ইতারা বান। জন্নতত যারগই দে হাক অইবা, এহন যাইবি হড়ে? শুধু ইটর বেফারে ন আইস্যে। ইয়ার ফরে দোয়ানত্তুন হনিকিয়ে মাল চুর গইজ্জে দে অইলে, শুক্কুরবারে মসজিদত আই নতুন জুতা চুর গরি নিয়ে দে অইলে, হ্যাঁ? ইন যিন গইজ্জে দে আছে, বেগ্গুন কিয়ামতর ময়দানত মানুষ ইবাত্তুন কাঠগড়াত থিয়া গরা ফরিবো। শেষমেশ, فطرح عليه ثم طرح في النار। জন্নতত যাদ্দে মানুষ ইবা শেষমেশ, মানুষ ইবাত্তুন জাগা ফরেদ্দে হড়ে? ইবারই গরিব মানুষ। গরিব মানুষ ইবা ইয়া। এনে নামাজ ফরির ফান লাগেদ্দে, ফোয়া হড়ে হবর আছে না কো? তবলিগর মাঝে চিল্লার দির ফান লাগেদ্দে, মাইয়া হড়ে? এডে বাইর গরি দি ফেলাইয়ো। হড়ে? সুঁরিত। জন্নতত যাইবল্লা রেজিস্ট্রি গরি দিবি। যারগই। মাইয়া ফোয়া আই দিবি। আল্লাহ, যারগই দিবা তো আঁর বাফর না লাগে। আল্লাহ হদ্দে, ডাকো, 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 ডাকো। ইয়া হনে ডাকার দিয়া? মাইয়া ফোয়ায়ে ডাকেদ্দে। এহন মাইয়া ফোয়ারে যেত্তে দেখিবো, বাফে বলে চেহারা এক্কা কি গরি ফেলাইবো? লুয়াই ফেলাইবো। কিয়া? يوم يفر المرء من أخيه وأمه وأبيه وصاحبته وبنيه। কিয়ামতর ময়দানত কিয়রে কি পরিচয় নয়। এহন মাইয়া ফোয়া যেত্তে ডাইক্কে, বাফরে হদ্দে, আব্বু, আঁরে চিনো না? এডে কি ন চিনি হইত ফারিবো না? ন মাতো। চিনি হইবো না? হ্যাঁ। তইলে আব্বু, অনে হডে যন দে? হদ্দে জন্নতত। আঁরে ফেলাই কিল্লা যর দে? মার্কেটত যাইবার সত্য আঁরে ফেলাই ন যো। তো মাইয়া ফোয়ার আমল আনিয়রে চাইবো দে, মাইয়া ফোয়ারে চুরি গইজ্জিল, হাল্লা হাল্লা মাইত্তিল। মাইয়া ফোয়ারে হডে হডে লাইক দিল, বেগ্গুন তো এডে উড়ি গিয়ই। মাইয়া ফোয়ার ফাইসালা অই গিয়ে দে জাহান্নাম। বাফর ফাইসালা অইয়ে দে হডে? জন্নত। তো মাইয়া ফোয়া হইবো দে, আল্লাহ, আঁর বেশি আদইজ্জা বাফ, আঁই কিন্তু বাফরে ফেলাই যাইতাম ন। এনকেন ন বুঝে? আঁই কিন্তু হারে ফেলাই যাইতাম ন, বাফরে ফেলাই যাইতাম ন। নইলে বাফত্তুন আঁরে লই যা ফরিবো, আর নইলে আঁত্তুন বাফরে লই যা ফরিবো। আল্লাহর মাঝে এন হনো নেজাম ন গরিবো দে, মানুষ যিবা জন্নতত যাদ্দে আছে, মানুষ ইবার ইতিহাস গাড়ি চাইবো। উগ্গা মাইয়া ফোয়ার দ্বারা চাইরগো মানুষ জাহান্নামত যাইবার রাস্তা বনে। জামাই, বাফ, ভাই, ফোয়া। হ্যাঁ, আজুরে দাও। জামাই? হ্যাঁ, যে মাইয়া ফোয়া বাইর অই গিয়ে দে, সুঁরিত যক বা ইবা বেফরদাত থাকক। ই মাইয়া ফোয়া ইবাল্লা ইন বেগ্গুন বাজিবো দিয়া। ভাইয়রেও, বাফরেও, ফোয়ারেও, জামাইরেও। এ বাফরে ডাকি আনিয়রে, বাফরে হইবো দে, আল্লাহ, এ মুহূর্ত নইলে আঁরে লই যাইতো, আর নইলে আঁর ফোয়ারে আইতো। তো বাফে হইবো দে, হডে যাইতাম? তো আঁর ফোয়ারে জাহান্নামত যাবি দিরি। কিয়া? হদ্দে কিয়া মানি? ألا كلكم راع وكلكم مسؤول عن رعيته। ফ্যামিলির দায়িত্বশীল অইলান দে অনে, আঁর বাড়ির মাঝে অভিভাবক আছিলান দে অনে। তইলে অনে থাকিয়রে আঁরে রাতিয়া ফজরত্তর মাঝে ডাকি ন দি অনে নমাজ ফইত্তো আইস্যন, আঁরে ডাকি ন দন। ইয়ানর দ্বারা আঁত্তুন 2 কোটি 80 লক্ষ বছর জাহান্নামত জ্বলা ফরের। তো আঁই যাইয়ুম, আঁরে ডাকি ন দন দে ইয়ান অনর হক ন আছিল নে? হেতল্লাই আল্লাহরে হইবো দে, আল্লাহ, জাহান্নামর মাঝে আঁর বেফারে হদুন শাস্তি অইয়ে। তো আল্লাহর এক্কান নেজাম অইবো, ধরো, তোঁয়াল্লাই শাস্তি অইবো দে 2000 বছর। উদাহরণস্বরূপ এরি। সময় আনত মাইয়ায় হইবো দে, আল্লাহ, আঁত্তুন যদি 2000 বছর জাহান্নামত জ্বলা ফরে, আঁই আঁর বাফরে ছাইত্তাম নয়। হদ্দে কেন গরিবি? قالوا ربنا إنا أطعنا سادتنا وكبراءنا فأضلونا السبيل. ربنا آتهم ضعفين من العذاب. আঁরে 2000 বছর জ্বালিলে আঁর বাফরে 4000 বছর দিয়া ফরিবো কিন্তু। আঁর বাফ আঁর বেশি আদইজ্জা। আঁই ন হাই ন লইয়েরে আঁর বাফরে হাবাইতাম দে। সুঁরি গরি টিঁয়া বেগ্গুন বাফরে হাবাইয়ি দে। অয় নাকি তো? হদ্দে। তইলে হ বছর? ইয়া হ হাজার বছর বাফত্তু লুয়া ফরেদ্দে জাহান্নামত? মাইয়া হ হাজার বছর? 2000 বছর। সাবধান মুরব্বি অল, মা হালা অল, নিজর ফুয়াইন সুয়াইনরে কন্ট্রোলর ভিতরে রাখো। আঁরা অনরা সামনের বিশেষ গরি এরে কোরবান আইয়ের, কোরবানর সময় দিন আছে, ইনরে আঁরা গুরুত্ব দিবল্লা চেষ্টা গইজ্জুম। আল্লাহ তাবারক ওয়া তাআলা আঁরার শেষ মুহূর্তে হায়াতে তৈয়বা, সুস্থভাবে দুনিয়াত্তুন ইমানর দলে লই যাই ফারিবান আল্লাহর হাছে আঁরা দোয়া গইজ্জুম।